นี่คือบริเวณสวนผาแดงนางไอ่ในหม่องนี้ เป็นสถานที่ท่องเที่ยวของชาวจังหวัดสกลนครได้นี่ เรียกว่าสวนจะเป็นหญ้าเพิ่นแล้วดิ หม่องนี้ บริเวณแมะกับหนองหานแหละนี่ นี่หนองหานก็แม่นหม่องนี้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชม พามาชมบริเวณสวนผาแดงนางไอ่หรือว่าหนองหานนะหม่องนี้ เมื่อวานนี้เขาเจ้าจัดงานเด้ มีขบวนเพิ่นเสด็จมาในเมื่อวานนี้หม่องนี้ เขาเจ้ายังบ่ได้เก็บเต็นท์ได้อันนี้ มีงานนี้ในเมื่อวานถามเขาเจ้าดอก มื้อนี้ก็เลยข้าได้มาถ่ายทำบริเวณนี้เนาะนี่ นี่คือต้นตาล กูตาลได้บ่ ตาลได้ บ่แม่นกูตาลก็ได้ มื้อนี้ผู้ข้าก็เลยมาถ่ายทำเรื่องหม่องท่องเที่ยวของชาวจังหวัดสกลนคร มามื้อนี้เป็นแบบนี้ได้ มาแต่เก่าบ่เป็นแบบนี้ได้ มามื้อนี้เป็นน้ำพุ มื้อนี้คัก สวยงามเลยบรรยากาศ เอ้า คักๆ ได้ เจ้าเห็นน้ำพุแบบนี้ได้ นี่ สถานที่ท่องเที่ยวของชาวจังหวัดสกลนครแบบนี้จะคักได้ บรรยากาศเฮ็ดแบบนี้ เปลี่ยนทิวทัศน์ใหม่ว่าง่าย แบบนี้ โอ้ คักคักสีสัน มีน้ำพุขึ้นมาแบบนี้ได้ น้ำพุสวย น้ำพุขึ้นคักนะ โอ้ คักคัก มีดอกไม้แดงๆ อีกได้นี่ ดอกไม้แดงๆ โอ้ เบิ่งแล้วคักงามนะ งามงาม สถานที่ท่องเที่ยวของชาวจังหวัดสกลนครอยู่นี่แล้ว โอ้ เสียงนกฮ้องก็ปานนี้ได้ นกเอี้ยงฮ้องเทิง นกเอี้ยงกับความหลายพุ่นยอกเดียวพุ่น บริเวณนั้น สวนเสด็จย่าหรือว่าหม่องนี้แล้วอัน เพราะว่าสวนผาแดงนางไอ่แหละพวกนี้ พามาชมดอกไม้งาม แล้วก็น้ำพุแล้ว น้ำพุบริเวณนี้ จักมันไหลไปไสดอก น้ำออกมาแล้วก็ได้ มือมันไปทางใดได้ เบิ่งแล้วก็ นี่ล่ะ สถานที่ท่องเที่ยวหม่องหนึ่งล่ะ บริเวณนั้น ฝั่งหนองหาน สกลนครนี่แหละ คือว่าสถานที่ของสมเด็จย่าเพิ่นละหม่อง ตอนเช้ามื้อนี้พามาทำพาชม พามาชมน้ำพุน้อยๆ บ่ใหญ่แต่คักแล้วเลยครับ คักๆ มีดอกไม้สวยงาม คักๆ บรรยากาศโรแมนติก มีต้นไม้แบบนี้แล้ว กกตาลก็บ่แม่นเด้ บ่แม่นกกตาลล่ะ จักกกผู้ช่างผู้ข้าบ่จักดอก ปานกกตาลเพิ่นคืองาม กกตาล แต่ว่าแม่นกกตาลนะ นี่แหละน้ำพุ สวนผาแดงนางไอ่ ไผบ่จักผู้ข้าปานคำพาชมเอามาให้เบิ่ง